আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। আশা করাম দেশ বিদেশ থাকি ভাই বইনাইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন আর সামনে অইবা, সব ভালা আছইন। দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ আমরাও ভালা আছি। আজকে আসলে আমি খুব এক্সাইটেড অইয়া লাইভটাত আইছি, আর এক্সাইটেডর কারণ আপনারা তো ডিসক্রিপশনো দেখলে বুঝতা পারবা। একটা কারণ অইলো গিয়া আমি ফার্স্ট টাইম আমার লাইফো আমার এই ভাইর লগে দেখা অইছে। এই ভাইর নাম অইলো গিয়া আমজাদ, তাইন তান পরিচয় দিবা ইনশাআল্লাহ। আর ই মার্কেট অইলো গি ফ্লাওয়ার মার্কেট, লন্ডনর মাঝে টাওয়ার হ্যামলেটসর সবচেয়ে বড় ফ্লাওয়ার মার্কেট। ইখানো খালি ফুল আর গাছ বেচা অয়। সকাল 4টা থাকি আরম্ভ অয় ফজর বাদে, আর শেষ অই যায় 4টা, লন্ডনর 4টা। তো অখন আমরা লন্ডনর 4টা 15 অই গেছে, মার্কেট শেষ অই গেছে, কিন্তু হো সাইডেদি থুড়া রইছে, আপনারারে দেখাইমু। আর অলসো দেখাইমু আর ওই এরিয়ার আমরা যেন গ্রামর অঞ্চল কই নানি, লন্ডনর গ্রাম অঞ্চলর যেন একটা আটি বাড়ি কই নানি, ওটা দেখাইমু সাইডেদি ইনশাআল্লাহ। আর আমরার নতুন যে ভাই আজকে দেখা অইছে, তান লগে একটু মাতমু ইনশাআল্লাহ। এর আগে আপনারারে একটু কইয়া রাখি প্লিজ, আপনারা যেরা অখনো আমরা সিলেটি অনলাইনরে লাইক করিয়া রাখছইন না, কিংবা আপনারা সি ফার্স্ট দিয়া রাখছইন না, প্লিজ আপনারা আমরার পেজটারে লাইক করি রাখবা। ইটা আপনারার পেজ, যাতে আমরা যে সময় লাইভো যাই, আপনারা যাতে মেসেজটা পাইন, আমরা লাইভো আছি। আমরার ইউটিউবো চ্যানেল আছে, আমরার টিকটকও আছে, টিকটক না, sorry, TikTok, sorry, টিকটকও আমরার আছে সিলেটি অনলাইন। তা আপনারা লাইক করিয়া ফলো করি রাখবা, ইনশাআল্লাহ দেখতা পারবা। আর আমি ফ্লাওয়ার মার্কেট দেখাইবার আগে আমার ভাইর লগে মাতিলাই একটু, ভাই তান পরিচয় দিবা ইনশাআল্লাহ। আর এর বাদে আপনারারে ফ্লাওয়ার মার্কেট হো সাইড দেখাইমু, দেখাইয়া বাংলাদেশর যেন গ্রাম অঞ্চলর যেন আছে নানি আটি বাড়ি যেলাখান কই, এইরকম আমি দেখাইমু, আপনারা দেখবা আজকে ইনশাআল্লাহ। ওকে, মাতিলাউক্কা ভাইর লগে। আসসালামু আলাইকুম ভাই। জি, কউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। Hello. How are you? Okay? Hello. You wanna say anything? Come, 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 come here. Okay. Say something. Hello, I'm one of the traders. Okay. I'm here every Sunday. Okay. Our business has been coming here for 98 years. Wow. Yes. That's a long time. Yes. What time you start this market? In the morning? We start unloading about 5:30 in the morning. Okay. We start packing up from 3 o'clock onwards. 3 o'clock morning. Okay. So many people are watching you. What are you gonna say to them? Hello. Come and visit us at Columbia Road Flower Market, the only flower market in this country. Come and visit us in this country. Wow, I thought maybe this is only in Tower Hamlets. The only flower market in this country. Wow. Yes. Because if you go to the other markets, like Whitechapel and all of the others, they're not just flowers. Ours is just flowers and plant. All the other ones do clothes, shoes, fruit and veg. Different, it's a mix and match. Different, mixed market. Yeah, but these are only flowers and trees. The only flower market in this country. The fresh flower and also cheap as well. And the cheapest, of course. Everyone, please come. Have a good day. All right, thank you very much. Take care. Keep safe. All right, thank you. ভাই, আপনার নাম? ই বইনে কইছইন, আসলে আমি আগে আপনারারে কইছিলাম যে টাওয়ার হ্যামলেটসর মাঝে only flower market. ইটা আসলে খালি টাওয়ার হ্যামলেটসর মাঝে না, ইটা অইলো গিয়া আস্তা লন্ডনর মাঝে। আল্লাহু আকবার। আমি নিজে জানতাম না, আজকে জিনিসটা জানলাম। আস্তা লন্ডনর মাঝে একমাত্র ফ্লাওয়ার মার্কেট অইলো গিয়া ইটা। ভাই, আপনে আপনার পরিচয় দেউক্কা, আর নাম কউক্কা, আর একটু কইবা আপনার বিস্তারিত, ইনশাআল্লাহ। আমরা আটি আটি, কউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। যারা দেখরা এই লাইভটা, সকলরে thank you, ধন্যবাদ জানাইরাম যে আপনারা জয়েন্ট অইছইন। ইনশাআল্লাহ লাইভটা শেয়ার করবা বেশি বেশি করিয়া। আর বিশেষ করি যে আমি আপনার এই সিলেটি অনলাইন গ্রুপো নতুন আমি অ্যাড অইছি, বড় ভাইয়াইন্তে আমারে অ্যাড করছইন। আসলে আমার প্রতিক্রিয়া অইছে কি, আমি মোহাম্মদ আমজাদুর রহমান, আমি লন্ডন বেথনাল গ্রিন এরিয়াত আমি থাকি, টাওয়ার হ্যামলেট কাউন্সিলর আন্ডারে আছি। আর আমার গ্রামর বাড়ি অইছে গিয়া আপনার জগন্নাথপুর, সনাতনপুর গ্রাম। তো আমার দীর্ঘদিনর একটা আশা আছিল যে একটা অনলাইন পেজো কাম করমু। আর ইটা আশাটাও জাগছিল যে আমার লগে যে ভাই দেখরা, বড় ভাই আমিনুর রহমান ভাই, বড় শ্রদ্ধেয় ভাই, তাইনরে আমি খুব বেশি ফলো করতাম। Even London hour আগেও আমি ফলো করতাম। So London hour পরেও আমি ট্রাই করছি ভাইর লগে যোগাযোগ করার বা বিভিন্ন মাধ্যমে, বা সম্ভব অইছে না। ইনশাআল্লাহ এই সিলেটি অনলাইনর মাধ্যমে ভাইর লগে আমার সাক্ষাৎ। সো আমি বিশেষ করি নিজরে গর্ববোধ মনো কররাম যে আজকে সিলেটি অনলাইনো আমি আইয়া জয়েন্ট অইছি তারার লগে, ভাইয়াইন্তে আমারে জয়েন করছইন। আর বিশেষ করি আমি তারার লগে কাজ করমু, আপনারা হকলে দোয়া করতা আমার লাগি। Thank you watching for everything. Thank you না, কিতা কইছি আগে? জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ খাইরান। আমরার সিলেটি অনলাইনর একটা নীতি অইলো গি, আমরা কুনু thank you দেই না, আমরা কিতা কই? ও, জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ খাইরান, ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান অর্থ তো জানতা, জাযাকাল্লাহ খাইরান মানে অইলো, অর্থ অইলো গি, আল্লায় আপনারে অতখান দেউক্কা, জি, জি। যতখান আপনার দরকার, আপনার দরকার। মানে আল্লায় আল্লায় আপনার অতখান দান করউক্কা, সুবহানাল্লাহ। সো, আমরার যে দর্শক ভাইয়াইন অকল আছইন, বইনাইন অকল আছইন, আপনারা জানইন, জাযাকাল্লাহ খাইরান কইতাম, ইনশাআল্লাহ। কুনু কিছু সুন্দর দেখলে মাশাআল্লাহ কইতাম। ওই দেখিলাউক্কা আপনারা, ইটা অইলো গি ফ্লাওয়ার মার্কেটর স্কুল। অইলো গিয়া ওটা। আর অউ দেখরা নি সুন্দর করি টাইলস দি আর্ট করি করি রাখছইন ওয়ালর মাঝে। আর মার্কেটটা কিন্তু আসলে এখন ক্লোজিং টাইম, বুঝছইন নি? 4টা থাকি বন্ধ অয়। আর লাগিয়া ওই দেখউক্কা, খুব সুন্দর আর্ট করি রাখছইন। কিলাখান লাগে আপনার কাছে দেখিয়া ভাই? আসলে খুব ভালা লাগের। আর একটু আগে যে আমরার এক ইংলিশ বইনে কইয়া গেছইন যে এটা খুব বেশি পুরানা মার্কেট। জি। সো এটা যে আর্টগুলা, এটা অনেক পুরানা। সো এটা একটা আমরার লন্ডনো কইতে গেলে ঐতিহ্যবাহী একটা এরিয়া। সো এখানো প্রায় মানুষ আইন এখানো এভরি সানডে এটা দেখার লাগি। একটা সারপ্রাইজ আপনারারে দিলাই, ওই দেখউক্কা, আপনারা দেখউক্কা চাইন, ভাই, আপনি কোথা, আমজাদ ভাই, একটু কষ্ট করি পড়বা নি, কিতা লেখা? ওই দেখউক্কা, ইংলিশে লেখা। এখানো আপনার ইংলিশ লেখা আছে, বাংলা লেখা আছে আপনার। সুবহানাল্লাহ। আপনারা দেখতা পাররা এখানো আছে Oxford house community arts ওয়ার্কশপের সহায়তায় কলম্বিয়া প্রাইমারি স্কুলের ছাত্রছাত্রীরা এই মোজাইকটি প্রস্তুত করেছে। এর কাজ আরও হয়েছিল আপনার 1987 সালের মে মাসে এবং শেষ হয় 1987 সালের মে মাসে এবং শেষ হয় 1988 সালের সেপ্টেম্বরে। এর সাহায্যে কলম্বিয়া স্কুল ও তার পার্শ্ববর্তী টাওয়ার হ্যামলেটস এলাকার ইতিহাস ও জীবনধারা বর্ণনা করা হয়েছে। সুবহানাল্লাহ। ভাই বইন অকল, আপনারারে এখন একটা জিনিস কই, দেখউক্কা আল্লায় আমরার এই বাঙালি ভাষাটা কুন জাগাত আইনা পৌঁছাইছইন। লন্ডনর মাঝে বাঙালি লেখা, আল্লাহু আকবার। আপনার কাছে কিরকম লাগে যেন এই বাংলা লেখাটা দেখছইন ওয়ালর মাঝে লেখা? আসলে বাংলা লেখা যেখানেও দেখি, ওখানে সবচেয়ে বেশি প্রাউডফুল হয় যে আমি বাঙালি, আর বাঙালি big community in the London. So আমরা এই বাংলা যেখানেও দেখি, অনো আমরা নিজেরে গর্ববোধ মনে করি যে বাংলা লেখা। মাশাআল্লাহ। সো এটা বড় একটা পাওয়া আমরার লাগি, বিশেষ করি সিলেটি অকলর লাগি আমরা বড় একটা পাওয়া। খুব বেশি, সুবহানাল্লাহ। জাযাকাল্লাহ খাইরান। খালি সিলেটি না, এটা আমরা সব বাঙালি অকলর লাগিয়া এটা আসলে গর্ব। ওই দেখউক্কা, এখানো আছে, হানি অকল আছইন, কেকর, চকলেটর আছইন, অনেক পুরানা ঐতিহ্য জিনিস অকল আছইন। আপনে দেখরা ওই দেখউক্কা সিলাইর মেশিন দেখরা আছইন। ভেরি নাইস আসলে। নানি, ওই দেখউক্কা লেমটনও আছে ভাই, আল্লাহু আকবার, ওই দেখউক্কা লেমটন, লন্ডন লেমটন আছে দোকানো, ওই দেখরা নি। সুবহানাল্লাহ। আপনারা দেখা যার নি একটু কেউ কউক্কা চাইন কমেন্ট করি, আমরা মাতো তো না জানি ভাই বইন অকল, একটু প্লিজ কেউ কমেন্ট করি কইবা, ওই দেখউক্কা লেমটন আছে। আর ইতা কিতা আমি বুঝরাম না, বহুত জিনিস অকল ইনো আছইন। ওই দেখউক্কা, ওই দেখউক্কা আমরা সিলাই, সিঙ্গার সিলাই মেশিন বাবাই, দেখরায় নি? মাশাআল্লাহ, ওই দেখউক্কা, ইতা কিতা কইন, বালতি নানি? বালতি। বালতি, ওই দেখউক্কা, এগুর মাথা একটা অনো। আচ্ছা, থাও, ইটা কিতার জানি না। ইটা কিতা? ল্যাম্প। ল্যাম্প? আপনার, আমরা এটা বাংলাদেশো আমরা দেখছি যে আগে গ্রাম অঞ্চলো কেরাসিন দিয়া ল্যাম্প বানাইতা, জি। এটা ও ধরনর ল্যাম্প একটা। মাশাআল্লাহ, দেখরা নি? আমরা বাঙালি ঐতিহ্য জিনিস অকল ইকানো আছে। খুব ভালা লাগে না নি? জি, আলহামদুলিল্লাহ, খুব ভালা লাগে দেখিয়া। আসলে আমরা একবারে শেষ পর্যায়ে, মার্কেট শেষ হওয়ার ইয়ে আইছে। তো এখন তারা আস্তে আস্তে আটাই যায় আপনার। জি। তো এভরি সানডে আইলে ইনশাআল্লাহ আপনারা দেখতা পারবা ইকানো, যারা লন্ডন আছইন তারা দেখতা পারবা ইকানো আইলে। জি। খুব সুন্দর একটা মার্কেট, কত ধরনের ফুল গাছ এগুলা তারা লইয়া ইয়ে করইন। লাইক আমরার একটা মার্কেট আছে ওলান, আপনারারে আমরা জানাইয়া দিতাম চাইরাম ওলান খাদিমনগর একটা মার্কেট আছে, সানডে মার্কেট, রবিবারি বাজার। রবিবারি। ইকানো আপনার সব জাতর জিনিস মিলে, ইকানো আপনার ফুল মিলে। জি। তো আপনারা চাইন লন্ডন যারা আছইন ইনশাআল্লাহ দেখতা পারবা, ভিজিট করলে খুব ভালা লাগবো। সিলেট আপনার ও খাদিমনগর শাহপরান পড়ছে একটা রবিবারি বাজার। আচ্ছা, আচ্ছা। ওই সানডে মার্কেট এটা রবিবারি বাজার। সো ইকানো গরু, ধরুন গরু সহ সব জিনিস ইকানো লইয়া উঠে। তো আপনারা দেখতা পাররা, ইকানো অনেক ইংলিশ অকল আপনারা আইয়া তারা ইকানো টাইম স্পেন্ড কররা, এনজয় কররা। আচ্ছা, আমরা ভাই আরো জিনিস দেখাই আপনারারে। ভাই, কে কে আছইন, কিতা কররা? জি। আমরা তো ঈদও আইছে সামনে, না নি? 2 দিন বাদে। জি, ইনশাআল্লাহ, আমরা, ইনশাআল্লাহ। আপনারা ইনশাআল্লাহ ঈদর লাইভ দেখবা। আশা করি লন্ডনো একটা বড় জামাত অইবো ইনশাআল্লাহ, mile and. Mile and stadium. জি। ইকানো mile and stadium অইবো। আপনারা দেখতা পারবা ইনশাআল্লাহ, আমরাও এটা কভার করমু, ইনশাআল্লাহ। আশা রাখি। আর ঈদো যারা লন্ডন আছইন, আশা করি আপনারাও শরিক হওয়ার চেষ্টা করবা। জি, ইনশাআল্লাহ। যে বিগ জামাত অইবো, আসলে খোলা ময়দানো জামাত পড়লে সওয়াব বেশি। কদিন আগে আপনার একটা ইমাম সাহেবে কইছইন। Can I show this on my friends, yeah? Yeah. ওই দেখউক্কা। ওই দেখউক্কা আপনারা। গাড়ি একটা আছে। দেখরা নি? গাড়ি। ওই দেখউক্কা, আমি দেখাই। নাইস কার, না নি, এটা পুলিশর গাড়ি মনে হয়। ওই দেখউক্কা, বুকস অকল আছে ইকানো। আপনারা যদি এভরি সানডে ইকানো আইন, ফ্লাওয়ার মার্কেটো আপনারা নিতা পারবা। ওই দেখউক্কা, বেবিজ অকল আছে। Yo, hi, boss. How are you? Okay? Good. ওই দেখউক্কা, নাইস জিনিস অকল আপনারা নিতা পারবা। অনেক জিনিস অকল আছে, পুরানা জিনিস অকল। Eh? Okay, how much you have to pay? Okay, is it hour or minute? 5 minutes, all right, that's fine. No problem. তারা নাইসলি আছইন, ফ্রেন্ডলি আছইন সকল, দেখছইন নি? খুব সুন্দর জিনিস অকল আছে ইখানো। আপনারা যদি চাইন, আইতা পারবা, আইয়া নিতা পারবা। ওকে, ওই দেখউক্কা, ইবায়ও আর্ট অকল আছইন। ওই দেখউক্কা, অরিজিনাল বয় লন্ডন। দেখরানি। আমরার দেশো ইটা কিতা কইন ভাই? সিরামিকর কিতা কইন না কিতা? জি, ইটা সিরামিকর, অউ যে আপনার বাংলাদেশে থাকতে অলান ইয়ো আছিল, কিতা, ইটার নাম কয় কিতা আপনার, আমরা ভুলি গেছি আসলে। ইটা খুব পুরানা একটা ঐতিহ্য। আচ্ছা। তো কেউ জানা থাকলে ইনশাআল্লাহ কমেন্টো কইতা পারবা। জি। যে কিতা ইটা। ওকে, ইনশাআল্লাহ। ওকে, তাও আমরা ও সাইডকে দেখাইলাই, ফ্লাওয়ার মার্কেট থুড়া রইছে। আমরা গিয়া দেখাইলাই। ওই দেখউক্কা বাঁশর জার। আপনারা ওই দেখউক্কা বাঁশর জার আছে ইখানো। দেখরানি? ওই দেখউক্কা বাঁশর জার। দেখছইন নি? সিংলার জার, নানি? ইটা কিতা কইন? ইটা সিংলা কইন। সিংলা। বাংলাদেশে, জি, সিংলা। আইকা, ও ভাই। সিংলার জার। এই সিংলার জার আপনার ইটা ইংলিশ অকলতে তারা ঘরর মাঝে নেইন। সুন্দর লাগে। নিয়া সুন্দর লাগে, থইন যাইয়া। আর আমরার দেশো সিংলা অনেক সময় লইন গিয়া, মানে, ফরাত গিয়া ফরা না পারলে বা লাগে। হুজুরে ইউজ করইন ইটা। ফরা না পারলে হুজুরে ইউজ করইন সিংলা। আর এই দেশো তারা এমনে সাজাইয়া নেয়, এত সুন্দর লাগে। ফুল। ওই দেখউক্কা। একটা জিনিস চিন্তা করি দেখউক্কা, ওই দেখউক্কা ফুল ইগু মনে হয় একটু পুরান অই গেছে, এর লাগি অনো ফালাই দিছইন। সো সেম জিনিস আমরার লাইফো, আমরা যে সময় ক্ষমতা আছে, শক্তি আছে, এই জিনিসটা আমরা ইউজ করি। অত সময় তো ইউজ করি, যত সময় তো আমরা শক্তি আছে, ক্ষমতা আমার গেছে আছে, পাওয়ার আছে, আমরা ইটার ইউজ কররাম। বাট ডিপেন্ড আপনে কিতাত ইউজ কররা, বালা কামো ইউজ কররা, নি না বাদ কামো ইউজ কররা। তো যে সময় আপনার এই ক্ষমতা শক্তি আপনার গেছে যাইবোগি, তখন কিন্তু আপনার আর কুনু মানে কিছু করার ক্ষমতা থাকতো নায়। তো আপনার গেছে সময় শক্তি পাওয়ার থাকবো, প্লিজ আপনে আমি যাতে বালা কামো ইউজ করি। আর নাইলে ওই দিনে ফুল দেখছইন আপনারা মাটিত ফালাই দিছইন, তো এইরকম আপনারে আমারে ফালানি অইযিবো। ওই দেখউক্কা, ইগুর আর কাম নাই এখন, ইগুরে ফালানি অইগেছে। তো আপনার আমার শক্তি, ক্ষমতা, টেকা পয়সা কুনু দিন কিন্তু লইয়া ইটার অহংকার করবা না, কারণ ইটা চিরস্থায়ী নায়, ইগু চিরস্থায়ী থাকতো নায় আপনার গেছে, আমার গেছে। একদিন ইটা জিনিসটা আমরার গেছ থাকি যাইবো গিয়া। ক্ষমতা, পাওয়ার, এই জিনিসটা পার্মানেন্ট নায়, জি, পার্মানেন্ট নায়। তো আপনে ইটার যাতে ক্ষমতার অপব্যবহার করবা না, বুঝছইন নি? ক্ষমতারে আপনে যাতে আমরা বালা কামো লাগাই, মানুষরে সহযোগিতা করার লাগি লাগাই, মানুষরে হেল্পফুল, মানে হেল্প করার লাগি আমরা লাগাই, টেকা পয়সা আছে আমরা বালা কামো লাগাই, বুঝছইন নি? What's happening, boss? You alright? Not bad. You Yeah, I'm good. Yeah, because I'm gonna work after. I just showing my friends, like, on live. Look at this nice flower market. Okay, I'm smart. It's one of my friends. Good. Nice, yeah. You all right? Yeah, I'm good, good. Nice to see you. You working today or I'm working today, yeah. Yeah, you don't look like it. No, no, no. I'm gonna change after a few minutes. Change? I have to change. Okay, yeah, you go for it. Here's Dennis. How are you, alright? Yeah, I'm the finest market inspector in Tower Hamlets. That's it. That's the best man. All right. Man and boy. I hope he don't give you any trouble. Oh, Dennis is the best one. Oh, the best one. That's good. That's good. ওই দেখউক্কা, আপনারারে দেখাইলাই এই সাইডও। That's good. ওই দেখউক্কা, এই সাইডে তারা আটাইরা আস্তে আস্তে, আটাইলিবা, বুঝছইন নি? What's happening, boss? You alright? Good, good. Oh, good, good. ওই দেখউক্কা, nice flower. Very nice. Nice. Very, very nice. দেখরানি? ওই দেখউক্কা, আরো গাছ, বুঝছইন নি? Nice flowers. ওকে, ই সাইডেও আটানি আস্তে আস্তে আরম্ভ অই গেছে। ওই দেখরানি, বুঝছইন নি? আমজাদ ভাই, আমরা ভাইয়াইন্তরে দিনে, বইনাইন্তরে কইছলাম আজকে আমরা হবায়ত গিয়া দেখাইমু বাংলাদেশর লাখান দিনে আটি বাড়ি কইন নানি, এইরকম। তো আমরা ও সাইডে দেখুন গুজাইরাম কিনা কিতা। জি, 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 আমরা তো আপনে একটু কইবা কিরকম আটি বাড়ি লাগে, আর দিনে মানুষর কিরকম একলগে থাকরাম আমরা লন্ডনর মাঝে। আপনারা কইবা। জি, জি। আমরা বাংলাদেশর মাঝে আপনারা দেখছইন সকলে ফলো করিয়া যে আগে বাড়িঘর যেলা আছিল আপনার লম্বা উঠান কইন আমরা। তো উঠানর লাখান দেখা গেছে, এক সাইডে দি উঠান আর এক সাইডে দি আপনার বাড়ি, জি। আটি ঘরাইন। জি। তো অউ লাখান এই এরিয়াটা, তো আপনারা দেখলে বুঝতা পাররা যে আমার পিছে দি আপনারা দেখরা অবশ্যই, জি। যে অউ লাখান লাইন বান্ধিয়া আপনার ইটা আটি বাড়ির লাখান। So one by one ঘর। তো খুব সুন্দর আসলে এরিয়াটা, মনোরম দৃশ্য, বাঙালি বা গ্রাম অঞ্চলের স্টাইলে। আমরার সামনে পার্ক আছে, অউ এরিয়া খুব সুন্দর। আপনারা হয়তো দেখতা পাররা, ও তারা এনজয় করা। আর আসলে বিশেষ করি আপনারা বুঝতা পাররা ভিডিও দেখিয়া যে খুব রইদ পড়ছে লন্ডনর মাঝে, খুব গরম। খুব গরম ওখানে। জি অয়। ও দেখিলউক্কা, যেটা কইছি আপনারারে, বাড়ি, আপনারা কিছু আটাইয়া জিনিস না দেখলে বুঝতা নায়। ই সাইড দেখউক্কা, খুব লাম্বা কিন্তু। একটা সেকেন্ড, আমি ওগুলো লাগাই। ওই দেখউক্কা, খুব লাম্বা ইটা। আর আপনারা আরোটা জিনিস যেটা দেখাইতাম চাইরাম, ইম্পর্টেন্ট এক জিনিস, ও দেখইন যেন একজনর ঘর, দেখরানি দরজা। আচ্ছা, ই সাইড গিয়া তান ইটা আছে, অইলো গি তান গ্যারাজ। আর বাদে অইলো গি ওই দেখউক্কা আরকজনর ঘর। কুন জিনিসটা আপনারারে বুঝাইতাম চাইরাম, আপনারা দেখি বুঝতা পারইন, কমেন্ট করি জানাইবা। ওই দেখউক্কা একজনর দরজা, ও আরকজনর দরজা, মাঝখানো মাত্র একটা পিলার, নায় নি আমজাদ ভাই? জি, মাঝখানো একটা। বুঝছইন নি? একটা, যে, ওই দেখউক্কা, অইলো গি একজনর ঘর, অইলো গি আরকজনর ঘর, দেখছইন নি? মাঝখানো খালি একটা পিলার, তান ও রুম এন ওটা। কিতা কইতাম চাইরাম, আপনারা একটু বুঝি লউক্কা, বাদে আমি হনো গিয়া এন্ডেদি গিয়া কইমু, কিতা আমি বুঝাইতাম চাইরাম। ওই দেখউক্কা, ইবায়দি একজনর ঘর, ওই দেখউক্কা, ও একজনর ঘর, ও আরকজনর ঘর, মাঝখানো খালি একটা পিলার, সেম জিনিস হো সাইডেদিও, দেখরা নি? ইখানো একজনর ঘর না, ইখানো অন্তত মনে হয় প্রায় 50-60 জনর ঘর, এও ছোট এক রোডর মাঝে। ওই দেখউক্কা, অইলো গি একজনর ঘর, ও আরকজনর ঘর, দেখছইন নি? মাঝখানো খালি একটা পিলার, বুঝছইন নি? ও দেখউক্কা, আরবার আমি হো সাইডে যাইগি, গেলে গিয়া আপনারারে বুঝাইতাম পারমু ইনশাআল্লাহ। ওই দেখউক্কা, আর হো সাইডে আরো পার্ক আছে, আপনারারে দেখাইলিমু ইনশাআল্লাহ। ওই দেখউক্কা, ওই দেখউক্কা, আরকজনর ঘরো অনো ফ্লাওয়ারও রাখছইন, বুঝছইন? ওকে, ও দেখউক্কা, দেখছইন নি? ও একজনর ঘর, ও আরকজনর ঘর, দেখছইন নি? ওকে, এখন আমি জিনিসটা কেনে কইলাম, ওই দেখউক্কা, পুরানা আমলর একটা গাড়ি দেখাইলে আপনারারে। ওই দেখউক্কা, আমজাদ ভাই, দেখা যার নি, কউক্কা চাইন? জি, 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 মাশাআল্লাহ। ওই দেখউক্কা, বহুত পুরানা, বহুত পুরানা গাড়ি। সুবহানাল্লাহ, দেখরা নি? ওকে, এখন আমি ইটারে জুম থাকি আউট করিলাই। ও বাক্কা, ও দেখউক্কা, ও দেখছইন, করছি নি? জি। ওকে, ও দেখউক্কা, আরেকটা মার্সিডিজ পুরান আছে। হিবায় পার্ক আছে, হি পার্কো যাইরাম না, কারণ ই পার্কো গেলে এখন যে গরম, ই পার্কর অবস্থা ভালা নায়, দেখা যাইবো শয়তান বেশি ই পার্কর মাঝে এখন আছে। ওই দেখউক্কা আরেকটা ট্রাক। দেখছইন নি, আপনারা এখন কেউ কমেন্ট করি জানাইছইন নি, আমি কেনে দেখাইলাম আর কেনে কইরাম, ও একটা ঘর, ও আরেকটা ঘর, মানে মাঝখানো খালি একটা পিলার, দুইজনর দুই এন্ট্রেন্স, দেখরা নি? ওই দেখউক্কা আপনারা, দেখরা নি? সো, ইটা কেনে কইলাম, আমজাদ ভাই? তারা যে, ইগুর অর্থ অইছে গিয়া যে বাংলাদেশর যে আপনার আমরা আটি বান্দি বাড়ি থাকে যেলান, জি। ওটা বুঝাইবার লাগি আপনে দেখাইছইন তারারে। আচ্ছা, যে আর? আর ইটা বহুত পুরানা ঐতিহ্য একটা এরিয়া। ওকে। সো, ওগু আপনে বুঝাইতেছিলা যে লন্ডনর মাঝে আপনার যে বহুত পুরানা পুরানা বিল্ডিং থাকে, যেমন 100 বছর, 150 বছর, জি, পুরানা ঘরাইন, জি, ও ঘরাইন। যাতে আমরা, ওকে, বাংলাদেশে যারা ভাইয়াইন আছইন, তারাও দেখার সুযোগ পাইলা, ওকে, ইটার লাগি। আর কিতা আপনার মনে অয়, কউক্কা চাইন, আমি কিতার লাগি কইছি? আপনার তো এটা মনে মনে অর কউক্কা, আমি বাদে কইমু, ইনশাআল্লাহ। তো আপাতত আমার মাইন্ডো আর না, আসলে, আচ্ছা, ভাইয়ে কইবা। ইনশাআল্লাহ, ওকে। দেউক্কা, জাজাকাল্লাহ খাইরান। আপনে যেখান কইছইন, আপনার কথা রাইট আছে, যেনে আমি ইটার লাগি কইছি। এখন আপনারারে আমি কই, আসল যে কারণ উদ্দেশ্য নিয়া আপনারারে কইছি ইটা, এই উদ্দেশ্যটা এখন কই। উদ্দেশ্যটা অইলো গি, ভাই বইনাইন অকল, আপনারা যেরা লাইভো জয়েন অইছইন দেখছইন, এই যে ঘরাইন অকল দেখছইন নি, একটা ঘরর মাঝখানো মাত্র আরোকটা একটা খালি ওয়াল, এই ওয়াল খালি দেখা যার, আর কিচ্ছু নাই, আর কিচ্ছু নি। বড় তো কুনু, মানে বাউন্ডারি করা নাই, একটা পিলার খালি, ও পিলারর বাদে আরোকজনর ঘর, এক পিলারর বাদে আরোকজনর ঘর। সুবহানাল্লাহ, এর বাদেও মাইর দইন নাই, এর বাদেও মাইর দইন নাই। কিন্তু আমরা বাংলাদেশো দেখা যায় অনেক জাগার মালিক, অনেক জাগার আমরা মালিক। আমার ঘর বাদে আরো আমার চাচার ঘর, আমার ভাইর ঘর অনেক দূরই। এর বাদেও দেখা যায় যদি হেন ঘর থাকিয়া যদি কেউ একবার চাইলাইন, ওটা লইয়া মাইর লাগি যায়। হেন ঘরর মুরুগ আমার ঘরর দারো আইলে মাইর লাগি যায়। এইন ঘরর মেহমানর গাড়ি যদি আমার ঘরো ন থইলাইন, আমার মাইর লাগি যায়। চিন্তা কররা নি? তো এই জিনিস অকল গিয়া আমরা করি, কিতার লাগি আমরা করি? আমরা যদি এই জিনিসটা করতাম পারি, যেনে আমরা মিলিমিশি থাকতাম পারি, দেখা যাইবো আমরার ফ্যামিলির মাঝে, সমাজর মাঝে অনেক শান্তি অইবো। আমার লেখছইন এনে শেখ জুয়েল ভাই লেখছইন, "আমজাদ ভাই, আমি আমিনুর চৌধুরী বা আর আমিনুর চৌধুরী ভাই, মাশাআল্লাহ।" জাজাকাল্লাহ, খুব সুন্দর। আসসালামু আলাইকুম। বুঝছইন নি? তো এই জিনিসটা যদি আমরা করতাম পারি, যেন আমরা যদি মিলিমিশি থাকতাম পারি, দেখা যাইবো না নি আমরার ফ্যামিলির মাঝে শান্তি অইবো, আমরার সমাজর মাঝে শান্তি অইবো। এই শান্তিটা, এই জিনিসটা দেখাইলাম আপনারা লন্ডনর মাঝে। কিন্তু দেখইন যেন আমরা কিছু তো আরো ইসলাম আছে, আমরা মুসলমান, আর আমরা মুসলমানে হিকায় একজন আরকজনর লগে মিলিমিশি থাকতাম, একজন আরকজনর লগে ভাই ভাই। কিন্তু দেখা যায় আমরার বেশিরভাগ এই গ্রাম অঞ্চলর মাঝে কিংবা টাউনর মাঝে আপনার জাগার গুতাগুতি করি, আমার জাগার গুতাগুতি করি আমরা মাইর লাগি যাই। কেনে এই জিনিসটা করি? প্লিজ আমরা মিলিমিশি থাকি। আপনে যদি মরি যাইন, আপনার লগা ঘরর মানুষ কিন্তু পয়লা বিসমিল্লাত আইয়া আপনারে গিয়া দেখবা, আপনার গাঁওর মানুষ আইয়া আপনার জানাজাত আইয়া অংশগ্রহণ করবা। কেনে আমার কষ্ট লাগে জানইন নি? অনেক সময় দেখা যায় নিজর গ্রামো, নিজর এলাকাত একজন আরোজনর লাগি ক্ষমতা দেখাইবার লাগি, পাওয়ার দেখাইবার লাগি আমরা যে মাইরধর করি, যে ক্ষমতা দেখাইবার লাগি আমরা যে অহংকার করি, আমরা যে প্রবলেম করি, সমস্যা করি, কেনে করি? আপনে যে সময় দুনিয়াত আইছলা কিনা, কিংবা আমি যে সময় দুনিয়াত আইছলাম, সবচেয়ে বেশি কে খুশি অইছে জানইন নি? আমার গ্রামর মানুষ, আমার ফ্যামিলির মানুষ, আমার এলাকার মানুষ সবচেয়ে বেশি খুশি অইছে। বুলে, আমরার অমুক বাড়ির একটা বাচ্চা জন্ম অইছে, এই জিনিসটা অইছে। কিন্তু আমি যে সময় বড় অই, বড় অওয়ার বাদে আমার গেছে অত কিছু পাওয়ার আয়, কিছু শক্তি আয়, কিছু টেকা পয়সা আয়, আর ওটার আমরা অহংকার করিয়া, যে মানুষ আমি জন্ম অওয়ার বাদে, আপনে জন্ম অওয়ার বাদে দুনিয়াত তারা খুশি অইছইন, অউ মানুষরে আমরা বেশি কষ্ট দেই, অউ মানুষর লগে আমরা প্রবলেম করি। আরবার কিতা অইবো, আপনার আমার সময় ক্ষমতা শেষ অই যায়, টেকা শেষ অই যায়, আমি বুড়ো অই যাই, অউ মসজিদো যাইমু, নমাজ পড়মু, আর কিচ্ছু করার ক্ষমতা থাকে না। অউ সময় আরবার সময় আমি অউ গ্রামর মানষে আইয়া কয়েক সময় বাদে বাদে আইয়া আপনারে আমারে আইয়া দেখবো, দেখে না নি কউক্কা চাইন? না আপনার অউ অন্য ডিস্ট্রিক্টর মানষে আইয়া দেখবো আপনারে? জি না, অন্য এলাকার মানষে আইয়া আপনারে দেখতা নায়। অউ আপনার গ্রামর মানষে আইয়া দেখবা, আপনার ফ্যামিলির মানষে আইয়া দেখবা। এর বাদে সময় আপনে মারা যাইবা, পয়লা বিসমিল্লাত কে মাইকো অ্যানাউন্স করবা, আপনার গ্রামর মানষে আইয়া মাইকো অ্যানাউন্স করবা, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, অমুক মারা গেছইন।" প্রথমে তারা আইয়া আপনারে কয়বর খুদবা, তারা আইয়া আপনারে গোসল করাইবা, তারা আপনারে নিয়া কয়বরো নিয়া লাশটা থইবা, জিয়ারত কে করবা? অউ আপনার গ্রামর মানষে। তাহলে প্লিজ নিজর ক্ষমতা, নিজর পাওয়ার গ্রামর মানষরে দেখানিত যাইবা না, নিজর ফ্যামিলির মানষরে দেখানিত যাইবা না। ফ্যামিলির মানষে জানইন আপনার কতখান ক্ষমতা আছে, পাওয়ার আছে। আপনার যদি ক্ষমতা পাওয়ার থাকে, তাহলে এলাকার লাগি বালা কিচ্ছু করউক্কা, সমাজর লাগি বালা কিচ্ছু করউক্কা। এলাকাত যদি কুনু গরিব মানুষ থাকইন, তারারে সহযোগিতা করউক্কা। যদি কুনু দুর্বল মানুষ থাকইন, তারারে গিয়া কউক্কা বুলে, "তুমি দুর্বল নায়, আমি তুমার লগে আছি, আমরা সকল এলাকার মিলিয়া একসাথে আমরা চলমু, একসাথে আমরা ফিরমু, একসাথে আমরা খাইমু, একসাথে আমরা ঈদ করমু।" আমি চৌধুরী অইলাম করি কিতা অইলো, আমি সৈয়দ অইলাম করি কিতা অইলো, আমি শেখ পাঠান অইলাম করি কিতা অইলো, আমি যে কুনু বংশর মানুষ অইলাম করি কিতা অইলো? বংশ মর্যাদায় কাইল কিয়ামতর দিন আল্লায় আপনারে জাজ করতা নায়, রং কালা সাদা দিয়া আপনারে জাজ করতা নায়, আল্লায় আপনার ইমান আমল দিয়া জাজ করবা। তে আউক্কা আমরা বেশি বেশি করি নিজর ফ্যামিলির মুখায় বালা সম্পর্ক রাখি, নিজর এলাকার মানষর লগে সম্পর্ক রাখি, আর আমরা বেশি বেশি করি জিকির ইস্তেগফার করি, আল্লার শুকরিয়া আদায় করি। এমন একটা মাস আমরার চলের, আর মাত্র দুইটা দিন আছে। আগামী কাইল আরফাতর দিন, রোজা রাখবা তো ইনশাআল্লাহ? জি, ইনশাআল্লাহ। আলহামদুলিল্লাহ, আল্লায় আপনার 2 বছর গুনাহ মাফ করবা। ইনশাআল্লাহ। কারণ জানইন নি কেনে? রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে আরাফাতর দিনো রোজা রাখবা, আল্লায় তার 2 বছর গুনাহ মাফ করি দেইন। তে আউক্কা আমরা চেষ্টা করমু আরাফাতর দিনো রোজা রাখতাম, আর আল্লায় আমরার 2 বছর গুনাহ মাফ করি দিবা, আল্লায় আমরারে নেক আমল করার তৌফিক দিবা। যারা অখনো নিয়ত করছইন কুরবানি করতা, আল্লায় কবুল করউক্কা। গরু উরু কিনি লইছইন, আলহামদুলিল্লাহ। যারা নিয়ত করছইন না, কুরবানির ক্ষমতা আছে, তৌফিক আছে, আপনারা প্লিজ কুরবানি দিবা। মনো রাখইন যেন কুরবানি খালি বড়লোক আর ধনী অকলর লাগি নায়, কুরবানি অইলো গি অউ মানুষর লাগি করতা, যে মানুষর ক্ষমতা আছে কুরবানি করবার লাগিয়া। কুরবানি অউ মানুষর উপরে করতা যে ক্ষমতা অইলে কুন মানুষর উপরে কুরবানি দেওয়া ওয়াজিব? কুরবানি দেওয়া কইছইন অউ মানুষর উপরে ওয়াজিব, যে মানুষে ঈদর দিন আর ঈদর বাদে 2 দিন, 3 দিন অইলো না নি ভাই? জি। এই 3 দিন যদি তান গেছে এনাফ পয়সা থাকে, কুরবানি দেওয়ার ক্ষমতা থাকে। আমরা অনেকে আছি না, আমরা টেকা জমাইয়া 20 হাজার, 30 হাজার টেকা, আমরা অনেক গরিব মানুষ আছইন, তারা জমাইয়া রাখইন, তারার ছোট ব্যবসা আছে, কিংবা তারার গরু বেচছইন, তারা ঈদর একদিন দুই দিন আগে 50-60 হাজার টেকা, তারা করইন কিতা, মনো করইন তারার উপরে কুরবানি ওয়াজিব না, আপনে আস্তা গরু দেওয়া আপনার উপরে ওয়াজিব নায়, আপনার অংশত, আপনার নামে, আপনার পক্ষ থাকিয়া আল্লার নামে আপনে একটা কুরবানি দেওয়া আপনার উপরে ওয়াজিব, আপনে ওয়াজিবটা আদায় করবা। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানুষর উপরে কুরবানি ওয়াজিব অইলো আর কুরবানি আদায় করছইন না, তাইন যেন ঈদগাত আইন না। ইন্না লিল্লাহি ওয়া ইন্না, কত বড় কথা চিন্তা কররা নি। কুরবানি ওয়াজিব, অথচ কুরবানি আদায় করছইন না, তাইন যেন ঈদর জমাতো আইন না। তো এই মেসেজটা আপনারা সবর গেছে পৌঁছাইবা। আমরা অনেকর অনেক টেকা আছে, ফোন আছে, দামি ফোন আছে, টেকা আমরা 10 হাজার, 20 হাজার টেকা দলাইয়া করিয়া রাখছি, আমরা হয়তো হলিডে যাইতাম কিংবা আমরা বিদেশ যাইতাম, কিন্তু আমরা কুরবানির লাগিয়া আমরা একবারে মানে অজ্ঞ, আমরা কুরবানি দেরাম না। কেনে? আমি মনে কররাম না আমার উপরে কুরবানি ওয়াজিব না। জি অয়, আপনার উপরে ওয়াজিব, কারণ আপনার গেছে কুরবানি দেওয়ার মতো তৌফিক আছে। ফুয়ার বিয়ার লাগি, নিজর বিয়ার লাগি টেকা জমাইয়া রাখছইন, কিন্তু কুরবানি দেরা না। প্লিজ, আপনে কুরবানি দেবা। কুরবানি আস্তা বছর যদি আপনে গরু একটা বাদে একটা জবো করইন আল্লার রাস্তায়, আপনে অতখান সওয়াব পাইতা নায়, যতখান সওয়াব কুরবানির দিনো আপনে একটা অংশ কুরবানি দিবা। কইছইন কুরবানির রক্ত মাটিত পড়ার আগে আগে আল্লার দরবারো কবুল অয়। যতটা রুমা আছে, অতখান নেকি আপনে পাইবা। একবার যদি আমরা পাও কাইট্টা ফালাই দেই, চামড়া ফালাই দেই, কিংবা বেচিলাই, প্রত্যেকটা কাইল কিয়ামতর দিন আল্লায় ওজন করি আপনার নেকির পাল্লাত ভরিয়া দিবা, যাতে আপনে সওয়াব পাইতা। আপনারা যদি চাইন এরকম বড় আলিম উলামা অকলর গেছে হুনতা, আপনারা আমরা সিলেটি অনলাইনর যে টিকটক আছে, টিকটকো আমরা ছোট ভিডিও অকল আপলোড করছি, আপনারা শেখর কথা অকল হুনতা পারবা। আমরার স্মল টিকটকো একটা অ্যাকাউন্ট আছে সিলেটি অনলাইন, আমরার ইউটিউব চ্যানেলও আছে। আর আপনারা যারা অখন আমরার এই ফেসবুক পেজও লাইক করছইন না, আপনারার গেছে রিকোয়েস্ট থাকবো আপনারা লাইক করতা, যাতে আমরা যে সময় ভিডিও কিছু আপলোড করি আপনারা দেখতা পারবা। আপনারা অনেকে আমারে অনেক কোয়েকশন করইন, আপনারা হয়তো অনেক সময় দেখছইন অনেক প্ল্যাটফর্মো আমারে, আপনারা ইনশাল্লাহ অখন সিলেটি অনলাইনও সব সময় দেখবা। আর যদি এই প্ল্যাটফর্ম যেটার কথা আপনারা জিকাইন, ইটার ব্যাপারে হয়তো দুই এক দিনর ভিতরে কিংবা এক সপ্তাহ মাস খানিকর ভিতরে আপনারারে আপডেট দেওয়া অইবো ইনশাআল্লাহ। আমি এই প্ল্যাটফর্মো নাই কেনে, বারবার কোয়েকশন করইন কিতার লাগি কিতা অইছে, আপনারা জানবা ইনশাআল্লাহ। তো আপনারা দোয়া করবা, মাতে কথা ভুল অইলে মাফ করবা, বেশি করি জিকির করবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর রাহিম, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম। এইরকম জিকির ইস্তেগফার পড়বা। আর মনো রাখবা, জান্নাতো যদি চাইন একটা ঘর বানাইতা, মাত্র 3 থাকি 5 মিনিট লাগবো। আর ইটা অইলো গি যে মানুষে সূরা ইখলাস 10 বার পড়বা, সূরা ইখলাস 10 বার পড়বা, জান্নাতো তান লাগি একটা ঘর বানানি অইবো। আর এই জান্নাতো ঘর বানাইতে অইলে মাত্র 3 থাকি 5 মিনিট লাগবো। আপনারা এই আমলটা করবা। আর জান্নাতর দোয়া বেশি করি আল্লার গেছে করবা, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে এই দোয়াটা তিনবার পড়বা, জান্নাতে ডাকিয়া ওইটা কইবো, "ইয়া আল্লাহ, তানরে জান্নাত দিলাউকা।" আর জাহান্নামে ডাকিয়া কইবো, "ইয়া আল্লাহ, তানরে জাহান্নাম থাকি মাফ করি দিলাউকা।" সুবহানাল্লাহ। ওই দিন আপনে সুবহানাল্লাহ কইছইন, জান্নাতর মাঝে একটা গাছ আপনার লাগি লাগানি অইছে। আপনারা যেরা সুবহানাল্লাহ কইছইন কিবা হুনছইন যেনে, ইটাও আপনে সওয়াব পাইবা। এই সিলেটি অনলাইন আপনারা দিবেন, যে কুনু জিনিস দেখইন, দেখলেও আপনে সওয়াব পাইবা। কেনে আমরা প্রত্যেকটা ভাই, অ্যাডমিন ভাইয়াইন্তে, মাশাআল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, এই কথা অকল ইউজ করইন, আপনারাও জানি ইটা ইউজ করইন, এর লাগি ভালা লাগে সিলেটি অনলাইনর সকল দর্শক ভাই বইনাইন অকলরে। আর আপনারা মনো রাখইন যেন আপনারা জানইন, বারবার আমরা প্রত্যেকটা ভিডিওত ইটা কইরাম গত 2 মাস ধরি, আমরা সিলেটি অনলাইন লাগি একটা মানব সেবায় নিবেদিত। আমরা নিয়ত করছি ইনশাআল্লাহ, যতদিন সিলেটি অনলাইন দুনিয়াত বাঁচিয়া থাকবো, প্রত্যেক মাসো একটা হুইল চেয়ার আমরা গিফট করমু, ফ্রি দিমু। আমরা সিলেট ডিস্ট্রিক্ট থাকি আরম্ভ করছি। কুনু মানুষ যদি ডিসেবল থাকইন, লেংড়া থাকইন, তান যদি হুইল চেয়ারর অভাব, হুইল চেয়ার নাই, তা অইলে আপনারা সিলেটি অনলাইনো আপনারা যোগাযোগ করবা, তান একটা ছোট ভিডিও বানাইয়া দিবা, তান voter ID card, তান অ্যাড্রেস সহ আমরা সিলেটি অনলাইনো ইনবক্সো দিবা। ইনশাআল্লাহ আমরা যেরা ফার্স্টে আইবা, তারারে ফার্স্টে দেওয়া অইবো। আমরা একটা করি wheel chair free দিমু তারারে, তারা গরিব অসহায় অইতে অইবা। সো তারারে আমরা দিমু। আপনার মাধ্যমে যদি কুনু মানষে একটা wheel chair pine, আপনে ইটার সওয়াব পাইবা ইনশাআল্লাহ। আর এই টেকাটা আমরা সিলেটি অনলাইনর অ্যাডমিন ভাইয়াইন্তর অকলর পক্ষ থাকি ইটা দেওয়া অইবো ইনশাআল্লাহ। তা আপনারা সবসময় আমরার লাগি দোয়া করইন, যে সময় দোয়া করবা, ভালা থাকবা। আমার ভাইয়ে মাতিলিবা, বিদায় লইবা, বাদে আমি আপনার কাছে বিদায় লইয়া শেষ করিলিমু ইনশাআল্লাহ। জি, হোক ভাই। সকল ভালা থাকবা। আপনারা যারা দর্শক আমরার এই লাইভটা দেখছইন, রিকোয়েস্ট একটা যে আপনারা লাইক করবা, শেয়ার করবা এবং ফলো করি রাখবা পেজটারে, আর আমরার সাথে থাকবা। ওকে, জাযাকাল্লাহু খাইরান। আপনার ফ্যামিলির অনেক ফ্রেন্ড অকলে দেখরা, তারার উদ্দেশ্যে কিতা কইবা? আপনার তো ফার্স্ট লাইভ আজকে, জীবনর পয়লা ফেসবুকো লাইভ, নায় নি? আমার ফ্যামিলি যারাও দেখরা, তারারে আমি অখান কইমু যে আমারে সাহস দিতা, আর আমার লাগি দোয়া করতা, যাতে আমি ভালা একটা কিন্তু কাম করতাম পারি। তে সকলরে আমি ধন্যবাদ জানাইরাম, আপনারা লাইভটা দেখছইন। ওকে, জাযাকাল্লাহু খাইরান। আলহামদুলিল্লাহ ভাই, জাযাকাল্লাহ খাইরান কইছইন, খুব খুশি অইছি। সো আমার মাতে কথা আমরা লাইভো মাতরাম, মাতে ভুল অইতো পারে, আর মানুষ মানে ভুল অয়, এ ভুল অয় না একমাত্র শয়তানর। সো আমরার ভুল অইতো পারে, প্লিজ আপনারা আমরার ভুলটারে আমরার ইনবক্সো ধরাইয়া দিবা, তখন আমরা চেষ্টা করমু ভুলটারে ঠিক করতাম। আর অন্য সময় অন্য কুনু জাগা থাকি লাইভো দেখা অইবো, দুনিয়াত যদি দেখা অয় না, ইনশাআল্লাহ জান্নাতো দেখা অইবো। জাযাকাল্লাহ খাইরান। আর কাইলকে যেরা লন্ডন আছইন, ইউরোপো আছইন, যেরা হজো গেছইন না, তারা প্লিজ আপনারা কাইলকে রোজাটা রাখবা, আরাফাতর রোজা। আর আরাফাতর দিনো যে মানষে রোজা রাখইন, 2 বছরর গুনা আল্লায় মাফ করি দেইন। এই মেসেজটা আপনারা ফ্যামিলির সবরে দিবা, ঘরর সবরে দিবা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।